NA 인사니나 GKB 바쁘게 유닛 때 온라인 인콤 훈 건초에도 때에 가능성인 무엇사이 안니네다 알롬은 해야 훈레이 닦은 인콤 테이로도와 잔람 방디 페이주 간 인콤 로나레이도 아니 굶람데 에또 아니야 인사니나 훈차 닦은 한 내일에 테이히 alom om leng ge khia chu chu thoma te po kan sui lok ani chu ama saberin pathian thu chierna an hun tanda kan neanga chu mi zo chuanin thu chierna ka nei zo ha trong bible chier le trong try nei tu khanin changwa si la lom zuala kan so manga to me so a joining secretary in puan ngai til tul le group in chiarna ang chi te kha aron le anga chutiang joining secretary thleng kha kan puang lo phot ani chu kan lo in rin thiam theinan pathian tu chiang him lo ngai tha ang genesis bung som li panga changa le changa na an chiranga genesis mung somri pa awunau te hena joseph a in puang tia mi kha ania changa na nima chela heta kal tura mishal awang hian lungai suula mani in hodu he su mi ten na chandam turin pathianin in ma milo tir masa ani ki mi ten na chandam turin pathianin in ma milo tir masa ani ki ilai hi ekaron chiar chalania soi tu na hun om lawa hun te han om se han soi bel tu ka pocha oma mai ra chukan soi du lawa nga ka kha kan thu chiar te lal pan ga za tan ma min sok sa rom se amen wal si la lom zo la bible chiar le trong trai ni tu ri ni lo so ma ประเทศทุกที่ที่มีลงไว้ทั้งหมดทุกฟิงเตะบุ้งรูปจ้าทุกฟิงเตะบุ้งลีจ้างรูปกระจังจ้างสูบจะวินโพชันสูละเอาหุ้มให้บังเจไม่ละอาเวงังเจฟินนะฮีทุกปุ๋ยเบอร์อันนี้อ่ะชูวางอินฟินนะฮีในรถอันนี้อีที่ในจงส่งจานปุ๋ยอินฟินนะฮีในรถช่วยมวยละอันนี้มาช่วยจ้างเจอีหลอมชวนจะเอามาเสียมังเจเพราะไงนั่นลูกคุมอีรู้อาคุมที่ร่างอ่ะมวยนั่นลูกคุมอาเปียงเจโอ้กับฟ้าตะทุงไว้ขาละพมโลที่ชวนอีดำช่วงกลุ่มเตะอารมณ์ตะมังตะทุกันเฉียดเตะนั่นปันกันจะตามมือชงจะโกเซตะทิ้งมาตรงใจนี่กูนะตะปอกันตะเทียนมินหอยดูอีคงไอ้หน้าอัธรินมินจันตีระฉันนี่หน้าเกนี่จุดเป็นริบบลิกเบ่งทางจุยเกปีเตะตะปอกันบ้านคนไม่ตะปอกออนไลน์กันตะมินตะปอกมินในตีระทางไม่ไม่ไม่เห็นอารมณ์กูกันบนเสียจะมีนายเงินกันหุ่นมันชุ่งจงอินนังบานมินช่วยละมินอมปุยละอัลปากันโปรแกรมเตะอบุญมินทรานสักะโตบินเทนละที่ติรุนอัลปาจันโวในอุตุเตละกันจันโวอันจันโวเตอัลปานังมันนานะชาตักกะอันติรุนปินเทวเทนตูรินจันอินเฮนทารินเฮนปังอุนดีเลยโอเคกันหุ่นยิ่งกุตากันรุนลานะเองทีมกันปีหินโรปุยนั่นเราหนีเชจุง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 ไม่น่าวางฉันดำตูกันตูตะกิชัวคริสตามินรวมตัวช่วยจุนกันดีเชAmen. Amen. Kan seri ha tu puang atul le tiang puan le tu te in siana nge report om at puan tu ra om chuan in hun tan lo khong leang. Oh, ole. Atong sa thai tu ra kan ngaya. Hey, sana hian kan la ti ngai lo. Online income hun kan mang me kan ni a.Zaina GKP Republic Bank Khang Unit Online Income Aron Tel Zong Song Te Ama Sain Kan Lal Pai So Krista Mingin Sibai Kabuk Tzu Ani Midang Tepan Ron Lut Zew Tura Ngai Ta Ila A Program Tzu Kan Kal Ngai Kan Kal Mok Mok Maya Nga Hai Report Tur Hi Report Tuan Tantak Om Thay Na Lang Amaro Tzu Tle Mazong Tun Hai Kan Malak Teba Kazu Report Betalo Maila Tro Me Kan Shia Dangin COVID-19 Kau Shan Teh Kan Income Thay Lava
har sat na sang sang kan neya ti hian ema ni in luma kan toma hun kan mang me kan ni a chutiang kara chuan unit executive committee chuan evangelical cell committee tele documentation subcommittee te in khom pa ngai kan nei thei ma chu online cultural activities nei thei ta tur ngai tua turin arua ta documentation subcommittee tele evangelical cell sub committee te evangelical cell committee tele documentation subcommittee te malak nin hei activities sang sang kan lo nei tu a atlang puizor zor kha kan pu a kan soishin shimanga ama sabara zon bible online bible ral chan kha kan nei a format kaltlangin ta chuan member te pon kan su thiam viam an alanga voili kan nei nuwa po kan chun zam chela kan nei zela tin chumi pa pa chuan bible quiz kan te mani khan voi khat kan nei whatsapp group unit whatsapp group a hen kan nei boka tin chumi pia lama chuan tuna hian online inkhom hian kan mang me kan ni a zena hian online inkhom po hi an ma ni kai shuaina evangelical cell documentation te kai shuainin te hian kan an bua sai te the along om leng shi a zena hian tin chui ba ka chon online discussion kha kan nia online discussion a hian he mizoram a pu milar tak tak a pu van nei tuanga pu te te mar le pi raudingi te kha kan soma a lo kha khop maya kan keima ni tan mai nilo mitang te tan po trangkai tak thil ani a youtube a oma heng te po hi chantam tak chuan mang trangkai ni ti te kan sia a slo kha khle ni ti kha kan soi tel ni tan bok sela tin hemi lockdown chung hian bl ang te mgkp ang te po malang tu aron kal thina abik takin ram thim ni tholom chung chang te po kan ti thaya online counseling kan khona an gpa atang te account number kan ta atang ten member ten ron tho khoma chutiam chunatin gkp day a khan gkp day pol han tholom kha kan khon boka kan mutha pa ngai khop me ta po chuan tin gkp day a hian luan chua program kan neya kan luan chuan na hun te kha kan tar lang to tho pangan tar lang lo anga tum chuma chuan GKP day a kan luan chua program kan nei ni ti te kha kan soi tel ni ta box la tho me zena hian he hun dom tak min man pui tu te abik takin han ti mai tiang kan unit GKP huang pia lama bial shwai tu te poi mi ran tel pui a in chunga polom thu kan soi to thenga mun min man pui tu pun kan som chu tin hei kan kau san shwai tu te tual chung kau san shwai tu te poi mi ran tel pui poka an chunga po khan lom thu kan soi a a to thang min tel pui tu pen kan som ha la ti kha kan soi kan ka soi du pok ani ni hei group in chiar kha kan ti a amaro chu hei heta hi chuan in mail in ti lan vek thai don kha chuan ka mu thai vek tho chu a khalai ha chu in chia reng reng tian aba kha chu na kina secretary ten group secretary te thau khan chin chia tu ra ngai ta ila group kan in chia don kan mail ti lang thau tai la he kan chia tangin or mail lo ti lang ula chmi chhum chan thil toi te kan sai sim sim anga tu na kan online video he youtube channel a upload tun kan record ta yan na kina khan hey mel te lang lo hi kan tam ang reng ria me ke chu ka lang ve lo chu tiang kha tiang ti kha in nei chuan kan soi thei khani lo fa in mel ti lang du miu si lo fa chuwa chuan mel lang ho hi chu youtube pa pon kan lang reng mai do na chuwa mel kha ti lang sham sham ta tuna mel ti lang tai la kan pharang ban kan phar don ni group in chian kan nei to na bible labu ti ve ha chu angai chong lo ni member sa tuna mathaya group OB te Thai group OB ban parang Thai group OB panni mo Thai group OB panni oh Thai group mem zongzong Thai group zongzong pakhat panni pathum pali panga yo panga oh ma
ให้รันรีพอร์ตคันอมข้างจุกันเชียร์เตลเวกโดนช่วยมิเชสินรันรีพอร์ตตาอ่ะมาร์คากรุ๊ปโอบีมาร์คาโอบีปักขัดเจ้ามีมาร์คากรุ๊ปโอบีปักขัดโอ้ที่พวกเราอะพาร์เฮมาร์คามาร์คากรุ๊ปโอบีปักขัดกันไฟน์มาร์คาข้าโอบีครับปัจจุบันลุงเงินกันอมมาร์คากรุ๊ปฟัดเลมเฟ่ฟัดเลมเฟ่อาตุนจูมาจูวันเมลตีหลังเทสุดที่หลังที่หลังเทเราจะไม่ใช่เส้นรันสายไม่ตัวเนี่ยที่หลังเทจินเจกับเชียร์โดนะขากันสายเล็กตัวจูวันจูวันที่หลังจินเจกับเชียร์โดนปัจจุบันเจกันเนี่ยมั้งที่หลังจินเจกับเชียร์โดนเสียจูวันจะเราที่หลังสามสามเราเตียงหุ่นซุ่มตั้งสอบปฐุมลูกกะเอาบีลูกกะกรุ๊ปเอาบีเอ๊ะอินดี้เนี่ยมั้งลูกกรุ๊ปโอปะขาดรอนโปตมาตันลีดโปข้าอมนัดเตะกันเมียกันตีหลังไทยแล้วมีถ้าเป้าข้าอัฟฟอนกิเมร่าอัฟฟอนกิเมร่าเชียงโมชาลาวนี่เราโม่ผู้เซกเรตีเกมามะโอ้กระซิกหนาจุดชักขอบไหมมาร์กาโปข้าโอบีข้าปัทุมไล่กันโอมันเนียกันโอมาอามารุสพาร์ตูร์ก็เตะกันพาร์ลาวตัดเมฆลายค่ะเมลเตลังไทยเราเขาจะรันรีพอร์ตเสร็จละอ๋อปฐุมนี่หมดตัวเอ็มกันไฟเลยลูกกรุ๊ปลูกกรุ๊ปปันนี่ปลีโอเลยอาป้าเขาจะนักกินอ่ะกรุ๊ปเซอร์จีเดฮันรันรีพอร์ตเลยตัวง่ายตายสุดที่รัวจนให้เมลตีลังซ้ำซ้ำตายสุดตั้งคันอาจจะอมเหลวเรียวไหมกันแบ็กกราวด์ส่วนอังกฤษนี่เสร็จละกันอมหุ่นทุกสายตู้จะตามพวกข้าหน่วงฟักโดนเราเนี่ยกันเมลกันตีลั่นเราชุบขจวนขัดเตียงเฟลขันยจวงอินกลมง่ายสามสามมิลละเมลขัดตีหลังสามสามมิลละกันเน็ตชัดจวนชาเราเต้ขจวนเนี่ยกันอินชัดเทียมข้างขจวนเลยข้าส่งเขากันปวนเทปจวนอันเนี่ยตัวนั้นตัวนี้พวกเรามันทำตันเล็ดตรงไงเวลาคอสโมอิตอุนเอาข้าใจตัวนี้กันสตรองอ่ะช่วงมีจอตัวนี้กงนุ่นง่ายเลยวินกันทุกฟิลทุกตัวจังหวัดอัลบาดเวียร์โรลูอ่ะกันนี่ประธานค่ะทุกจักรสุดรินกันส่งพาลงในนุลักโปรชิตได้ใจจ่ออ่ะผมนนท์ไล่เราพินตุนานุลักโปรชิตอุณาวใจตุรินเราส่งI'm not afraid to die.
กันช่วยดูหามิส้มตั้งห้าลิ้นกับเสียฮัลโหลผมแล้วไหมจะนี่ละกันโปรแกรมคอมมิตี้เด็กกำลังอินอีทุกจ้าสวยนะคุณจะตักไหมกันหันจังเวเลนี่อ่ะอีกวันในเรื่องกับเสียกุมินกุมตีละข้านี่อินคอมสักเมื่อกันเด็กข้านี่หุ่นกับจังตัวไอ้จะนี่ละคุณไม่แต่กันอินคอมหรอกนัวออนไลน์กำลังอินกันอินคอมอ่ะเตียนหุ่นแต่กันจังเวเลนี่อ่ะเตียนถูกสวยฮีอาหารแบบที่นักเรียนครบไม่ได้บวชใส่เตะอาหารที่อาศัยสิ่งที่ไม่จู่อดีตแต่ไม่ยอมรับจู่หันบวชใส่ชาวอาปฏิยันตัวที่จู่ทุนงันดีอ่ะเอ็มีตะกินมีอาอาติสามกติไม่มันนี่เห็นอาสามอมดูอ่ะไม่ยอมรับจู่ที่กันช่วยตัวเต้นคุณสักมีเสียงสักกระอ่ะลองมองกันดีเลยอ่ะทีมกันพาร์ตอันโตเล่กันเทียนโตกะที่กันอิวลิคพอยน์online kal sang na the yang ani malang na te activities te kan nei chowe ze la lo mon lein ka sia e bible la chanti te leng eng mo pasien tu te kumpla ma te kan post so sia na teng te po hi kan pha ang to le kan the yang china e ti chowe te po kha sain ka sia eng chen nge kan in khom the lo nga eng chen nge a he si hi min chen chin lon di kha sian bik si lo wa kan pha ang to le kan the yang to to ka activities kan nei chaw zel po hi apoi mo le in a kafia chuti tu po chuan in member te le committee pen sam sam te point kan thei na chin chin a i malak dan kha ngai tu chaw zel tai la e ti kha kan som a ma sa ve du chaw ni i zan na ka thu cha soi tu rahi thu pui ka chu kan han vo ve de wa i nun san tak ti kha nin ka vo a ama ro chu ka thu pui vo te hi ka phok chho zo nga mo การนำเสนออ่ะอีเรื่องตรงใจเนี่ยนะมันลงไว้ทักสักตัวพอการนี้มันบาดเจ็บอีการซ้อมเจอวันนี้มาเซ็นใบบุหรี่กันเชียร์แล้วก็จะอู้ฮะนะบุ้งทุ่มจางซ้อมปาร์ตังอ่ะซ้อมเล็บปริยัติเล่นให้กันเชียร์แล้วก็ทิ้งจมิจอดจวนนี้รอมบุ้งมาจางเรียดตังอ่ะจางซ้อมปาร์ติกันเชียร์เลยตอนนี้จะอู้ฮะบุ้งทุ่มจางซ้อมปาร์ตังอ่ะซ้อมเล็บปริยัติตัวพ่ออามาเรียกเพียงอามาว่างจะตัวนั้นนะอันไหนนักตัวรินปฏิเนินคอเวลอามาเองเอมาจุดจวนอัฟปานอัฟปามาเลชุนอเปียอามาจะตัวพ่ออาเรียกเพียงอันบูร์ลวะจะตัวนั้นนั่นอันไหนโจงานคอเวลทีมโลจันติลตัวรินปฏิเนินอัฟคอเวลอติโลคอเวลอามาว่างอันดำเทนตัวรินอติรันอิโจเกตัวพ่ออามาเรียกจุทีมโลวินอันอมลวังตัวพ่อเรียกโลจุตัวนั้นพังอินทีมโลวินอันอมปฏิเสธประมาณในมิ่งอันลินเราอวางินที่เนี้ยดินเนี้ยตารอมบุ้งรูตารอมบุ้งอ่ะจางเรียดตั้งจางสมเลยถูกกันเชี่ยวเลยนะนี่มาเสร็จปฏิเสธจนอันนี้มาไงนะจู่ฟักตาที่นั่นลันตีระมิสิวัลเตกันนี่ลายคริสตากันอายาอธิอวางคันจุดที่จวนอธิเสนาที่มันตีระกันอมโตนูเฮียนอามาอวางินปฏิเสธที่นู่นนั่นละก็ตาจู่ฉันดำมินกันอมเงยกันอมเงยังเมลมากันนิไลมาอาฟปาทีน่าวางะปะเทียนเนน่าเลวอินเริ่มโตกันนิสีชวนอินเริ่มมากันอมโตนูเฮียนอันนุนน่าวางินฉันดำมินกันอมเงยังจุดีเจ้าปออันเลววะอันเลววะอินเริ่มนะดูน่ามินหูเตียร์ตูกันนัลปาอิโซคริสต้าวางชวนปะเทียนกันลมบกอันนี้ที่สิงคันิเซลาปะเทียนทูกันติริกตะมันมิสอมล็อกเซปะเทียนมาปูนินเดชงชางแล้วว่ากันปฏิยันดูตั้งมิหมายตู้ว่าอินนี้ทั้งอินอิมิช่วยนั่นแหละอมปุยนั่นแหละการสังชีนะอาชีอาวางอินอินคอมเตะกันในใจแล้วว่าอามาโรจูการตูนไล่เทียมนักการตั้งอินแอคทิวิตี้สังสังเตะกันบันทักอันจริงจินะเดียงเฮียนินโปรแกรมเทนอินหุ่นแต่การมังชีนันนี่อ่ะคงไอ้ตะกินแห่งที่นั่งอินมัลมิสอมสักละตินตูนอายาตัมโจกะในเซนตูร์ปอยนั่งอินฟินนั่นแหละเทียมที่ตั้งอินมินเปเซลละจะนี่นักการเงินคอมพอฮีนักเงินมัลมิสอมสักละทิ้งทุกสากันใส่ตู้เตปออะไรจะตู้เตเลอทุใส่ตู้เงยพอฮีน่าคงขัดตาหลอกนะกันในเทนตูรินเลยมิโซลามาการหุ่นมันเลเซลตูมิมัลจินเตนักการหุ่นมันเลเซลตูระเตปอมิช่วยมินอมปุยมินกาช่วยเซลังเชจุดจุดฟุตไปสู้คริสตามินลองทุกใส่ช่วยกันนันดีเลยส่วนยังข้านินอทุปุยกันวัวข้าหนุนชั้นตากติข้านี่อะกระพกชั่วเจ้าลองเตี๋ยวเราจุกันแล้วผมไม่อะ
ีกันเสียตั้งมชินที่เอเดนบอกเชียนอาวางาเทียมเหล่าจังจะตัวเชมพูนักการตัวขั้นเลียมาเราชูปะเทียนมังไงนะฮีเอาปุ้ยเอ็มะมินมังไงนะวางินอัฟไปโชคริสตาทีนั่นแหละทอเลนะอาวางินจะตัวนุนนะมินหันไปเลนี่อ่ะแต่เชียนกันไบเบิลจังตาลันอาปกันจริงตะกินไอเจียก้าชุดที่ตะกันมินมังไงนะชูเองเตียงเนี่ยไงนี่ตั้งนุนชันตรากันนี่นะตัวขั้นต่อไปเองสวยแบบกันตัวมันเลยอ่ะกองทุ่มแล้วกินกันสวยด้วยประคันหน้าช่วยมีไอออกตัวดีอันดากันดินมุนเช็ดต่อตักจัตัวน่าบูรณ์ไม่ตัวช่วยมีละกันตาหิ้งตะกะกันชวนน่าองอมชุนจูกันชวนมันบัดตั้งตัวรัฐีนะอันนี้อ่ะจูทีนนะจูเองนี่มีสิ่งเตะดีจีอันนี้ละวะประเทศนี้อัฟปาอิสุคริสตานมันอินมันหันที่จะกันอีอาจุดที่นี่พอจุดพอยสเซลวินกันไอวินอัตุรังไออิสุคริสตาค่ะที่นั่นไม่อุปสรรคตัวไอโอนี่จุดตุเตมาเฮนินกันดูน่ารินอมเลยว่าอเมริกาจุดประเทศมันมาไงน่าวางอินประเทศมันมาไงน่าอันนั้นสันเตมาวางอินอัฟปาอิสุคริสตาค่ะกันไอโอที่ตัวนี้น่ารันตีรันอีอาอีไบเบิลกันเอ็นชวนินเลยส่วนมือพอกันอินอาหูพูรันอีดีกันหัวอัตย์ชวนเฮนเอาเฮมินเปลุรอเสตีกันอินอัปปาเฮน่าดีรันอีจุดที่อันตักมันไงน่าวางกันไอรอนออกตัวอันนุนนะเฮียนอันนุนนะเฮียนลางรัลตูลางรัลตูเอเมกันตานะอันนุนนะเฮียนรอนลางรัลตูอันนี้นะอีกันตานะนุนฉันตักอันนี้นะองค์นี้กับที่อ่ะที่นับปีนักชวนนินคงไอตัวที่นี่อ่ะเอฟซีบุ้งที่จ้างเรียกันเอ็นชวนนินรินน่าวางคงไอน่าฉันดำมินลีนังมานี่ถอดชูอันนี้รู้ว่าปฏิเอ็นทิลเป็กอันนี้ติดกันหัวเอลไลไบบูจังเฮนิมกันดินหุ่นอัตาหลังเจียงอินอัคริลเฟียเจียงวิวงกัฟียาเอ็นทิลนับประคตันเปเตลามูวีประคตแค่นะชวนินมิชวนประคตอันถาตัวชวนินคงไงตัดดีละตัวพุทธนาวในไล่กันเนี่ยสุดเตียงขัดเตียงชวนเนี่ยคงไงตะกินกันหุ่นนะฮิจูสามรอติขานินอามาถาทุ่มตุป้าข้าอังเงนนี่มาเสียมาถาทุ่มตุป้าชวนินคงไงนึกจุดปฏิเอ็นตาเนี่ยไอ้ชุ่มไม่ฟังกันเลยอ่ะคงไงนะฮีคงไงนะอีสวยฮีไอ้ชุ่มกันนี่เวลาตีนะชาอาชางะขามีสวยถ้าตุ้นตุ้ป้าขันคงไงนะก็อันนี้เราตักตักกันเลยว่าอ่ะมันชัวร์ดูเราไม่ขันเลยอ่ะมันชัวร์ดูเราชนะปอไอ้เงี้ยดินมันเชื่อใจกันนี่ลายอ่ะอ่ะมาติดดูด่าดิเรียมตู้ละก็ขันนี่คงไงนะก็อ่านตีดูแล้วนี่ไอ้มีไอ้นี่ไม่ฟังแต่พอฮีปฏิเนี่ยติลเสียมจริงอ่ะด่าชงนุ่นเอ็มเป็นกันนี่อ่ะนี่มาเสียละชุดจุงชวนนี่กันผัดชนะอามาผัดฉันตัวเด็กจนจัดตัวนุ่นนักกันในเทน่าอัฟปัมพังอินมินหันฉันดำเลยอันนี้อ่ะปะเทียนคงไอ้นี่กันตานอมเหลวตาเชลจวนจัดตัวจะมุ่นกัลตัวกันนี่อ่ะคงไอ้ตากลมชินเตมินคงไอ้หน้าวางอ่ะฉันดำกันนี่นี่ปะเทียนตานักกันนุ่นฉันตากกันนุ่นฉันตากนี่อินกันเสียดินอัปถุมนาจวนนี่มังไอตู้ดินี่อ่ะมังไอตู้ดินมุ่นตั้งเสียจวนนี่ชินเตหีมังไอฮาร์เวตักฮีนี่อินกันก็ใช่ทีนะกันอมดานสังเทศเรียนนินเองปฏิญตานิจวนินเรื่องรูหันอินลำเล่ดูเฮียนครบที่นิเวเฮียนก็ใช่ทีนะมิชิงลำมาจังเสียจวนมาเราชูปฏิญมาไงนั่นแหละมิชิงแต่มาไงในรอกแต่กินรู้แล้วนี่ละว่ากันอมดานกันนิดานชัวร์แล้วอันนี้มาไงกันง่ายอ่ะกันทีเวง่ายเขาเราวินดินมุนชามินลวดทีละมาเอ็มเอ็มมาสบายโชคคริสตานุปโภคกันไอโอเอ็นนุนลานะฉันดำกันนี่นาเฮียนไอ้หน้ามาฮีชวนตัวที่กันนี่แล้ววันนี้กินนี่มิชิงเตียนมาเช่นกินนี่มิชิงเตอร์บกชวนนี่ไอ้กันผัดชนะปะเทียนชุดที่ตั้งมินมาไอตัวเองกินลานเราไรก็ว่าจะตัวมุ่นวางล้ำกันสันเตียนาละอินลานเราไรก็ว่ากันตาละอัศบายโชคคริสตาเฮียนโภที่เดียวดูตัวจุกันนี่จงกันละพัดสันฟัวอามาโรจูมิชินนัชินาคสอยังคันมิชินเต็มมาไงนั่นแหละยี่ปะเทียนมาไงนั่นจูแต่กินรู้จูอันนี้เขาเลยว่าโอ้ยเล่ปมฮาร์สขบเทียนนินปะเทียนนี่มินมาไงอันนี้ฟักลาเซนตูอินมินมาไงเราอิเทโลอันที่ลาค่าง่ายสุดตัวเองก็สิคาริงาอีน่าอาร์ชเอาเอ็มเอ็มมาข้าลาเซนชาฮีคัตเอ็มเอ็มมาอันมินมาไงเราอิเทโลครอสไอเฮียนนินพร้อมจ่อเล่บอลฮอลจ่อปมเซล่าอีทั้งเท่าที่อันนี้การิชินผู้จามวยนับผัวแต่ขากระไรสะฟังสินะปะเทียนมาไงนั่นเราปุยเจียดิครอสไอ้ะบอลโซ่เลยเป็นอมโซ่ปอมเสละมิฟิงมินมาไงเอ็มวางเห็นชูปอจูอย่าทั้งเท่าขานินอารินทูค่ะเออขามิละปะขานินกันหัวนี่กันตีเวง่ายเขาเลยว่าฉันดำน้ำมินถอดสักเลยมาไงนั่นตอบเทแล้วว่ามินมาไงนั่นเรื่องปอยอัตนาการนุนเวชันตัวประคัดนี่เลยอิงกัสยาด
ินาตอบเดราชวนินคนอินทรนิบุงอาชาสอมปังอาการันชวนินตินอนุนเตชูอันมานีตานันุนตอลวะอันที่อายที่อาเท่าเละตานชวนอนุนตอซองตูรินันีมีซองซองอายนาทีนี้ที่ขัดกันหัวจินการสวยงามนินอายอตูอันนี้นั่นเตะคงไอตูเละมาไอตูปะเทียนเฮียนอำมาฮีการทั้งการดูไงโดนมติเสียสามีเลวินกันตานาฟปาอรมทีตีระมินมังไงนี่อารูปุยนุนเซนตาอีอันนี้เล่นกษีอาปฏิยันตานปุยนริสเวตักไม่เมื่อวานนี้อาอีเองมอลมังตะกันไงตัวช่วยนินอำมาฆการทั้งการดูไงโดนมติเสียสามีเลวินกับไอมานี่นุนลานตูรินอาฟปาอิสุคริสตาอรมทีระนี่อามินมังไงนี่อารูปุยนกันตานเฮียนินปัจจัยมินมังไงนั่นเองการอายุตัวนี้นั่นเองมินคงไงนะอาวังชันดำกันนี้นั่นเองการนุนชันตางนี้นั่นเองกติกาการนี้เชื่อกันที่สุดตัวที่ชูปัจจัยนั่นทุกการตีริเตมันเป็นสมรสเซ่ค่ะตักไม่กันง่ายค่ะเออหลงเห็นไหมอะเป็นบาทก็เด็กที่กินกันคนเดียวแต่กันเองอันเราล้มเล่นกันเสียตัวนั้นช่วงนี้โตน่าล้ำกันไหนโดนตัวงาโตจงใจนะคะกันยูนิตที่เป็นวิสเพรสิเดนต์ผู้รับมือเสียปากตู้ค่ะมินเนสักเซ่ไม่ไล่ไปบริจาคให้กับเชียร์เล็กๆงาจุ่มิจอดช่วงนี้คุณคนลาเซเอบไรบุ้งสมประคัดจ้างสมปลาเล็กสมปรุกดินอันชวนนรำจุลุงคำเสลชวนโหนรำจางอันตรงเอตูรอันนี้มีมาเสลตูนาจงรำทะเลจวนจากอันเลวเนียจูจูฟานามีอันนี้จุดที่ชวนปะเทียนอันปะเทียนเดียวองจูอสักลาเวอันตานควลำอันอุบัติสักต่อเสียวันมีเตะกันเนี่ยเขาเวลาเฮียนินจีเคพีโปรแกรมอันนี้อินคอมโฟนเตะเฟลชิปโฟนเตะนัดลานโฟนเตะกันในตัวเราป้อนยังไม่ถึงอะไม่รอดจุดนักนะจัตวานินวันนักการฝักบ้าฝักบังตัวเราตูรินวันละอาวุธวินกันละอมโดนอะไรดีคะคือทักเละไปละคือเวลาที่อินเชนไปละนักกินอาวานะอินเชนโตโลนะมุนะกันไล่ตกโอมเละโดนอะไรดีคะคือทักเละอังอุดีค่ะกันสวยเวดูอันนี้ดูนะกันวิสเพรสิเดนต์ผู้เล่นหุ่นเสียงเป่าตู่จงใจนะกันอินคอมเตมิงคาสบูรินเราสมังจงใจอัลปาคันปะเทียนดูแต่ไม่มาไอตัววันนี้ปะเทียนนี้อันนี้อ่ะคุณป้าไงแต่ชุนิเซล่าเจน่าแต่พอที่เบียบุกเทียนเลยมาโคมาคุณยิ้มแต่กันมันหุ่นแต่พออันเงี้ยมติกันริงทำไมเราจู่กันสืบวิเลงอ่ะวางอินเจน่าเฮียนอัลปาตุนไลพาเวลเทียนน้ำมังอินเชลไลเทนคุณโคมนะหุ่นกันหันบวชใส่อันนี้อ่ะอัลปากันโปรแกรมเตะนั่งมินมันเพื่อนิติกันเฟนน่ะลองทุกันสอยาลลปาจันโวสังสังในตัวตะพอยน์อันจันโวเตชัตตาลเลนชัววังพอยน์ลมทุกันสุยาชลัยเตียนตุนไลคูเวลมิลเซล่ารงบอลดานตะพวกันเทียมเทนตูรินเราเทียงเฮมินฟินนัตเตเรมเชียนเตมินเปล่าลลปาจักตะกาอีรงกันบอลเซลเทนตูรินคงมินรัวมันสักตะพวกันด้วยกุฏากันบอลตีรันิเจน่าหุ่นชามินเปกวังเล่เป็นคอมชุ่งสงไอมันเคยช่วยในการชนะวังอินลลปาอิสุกิสามินลมทุกันสุยา